하나님의 말씀 요한계시록 5장 12절에서 14절 말씀입니다. 요한계시록 5장 12절에서 14절 하나님의 말씀이 이러합니다. 큰 음성으로 이르되 죽임을 당하신 어린 양은 능력과 부와 지혜와 힘과 존귀와 영광과 찬송을 받으시기에 합당하도다 하더라. 내가 또 들으니 하늘 위에와 땅 위에와 땅 아래와 바다 위에와 또 그 가운데 모든 피조물이 이르되 보좌에 앉으신 이와 어린 양에게 찬송과 존귀와 영광과 권능을 세세토록 돌릴지어다 하니, 내 생물이 이르되 아멘하고 장로들은 엎드려 경배하더라. 아멘. 안녕하세요. 저는 시애틀 남포 제 장로교에서 사역하고 있는 송근춘 목사입니다. 이렇게 영상을 통해서 여러분들과 함께 말씀을 나누게 되어 감사하게 생각합니다. 저희는 이번 세미나를 통해서 예배라고 하는 주제를 가지고 생각하고 있습니다. 예배와 관련하여 여러분들에게 한번 질문을 하고 싶습니다. 이런 질문을 한번 해볼게요. 천국에 가면 영원히 무엇을 하며 살까요? 예, 천국에 가면 영원히 무엇을 하며 살까요? 한번 생각해 보시기를 바랍니다. 아마 이미 이 세미나의 주제가 예배에 관한 것이라는 것을 여러분들이 안다면 아마 이 질문의 답도 여러분들이 이미 하실 수 있을 거라고 생각을 합니다. 네, 예배입니다. 천국 가면 영원히 무엇을 할까 하면서 살까에 대한 질문의 답은 예배입니다. 제가 이 질문을 좀 오래전에 어떤 성도에게 해 봤는데요. 지금도 이 질문에 대해서 제가 답한 것에 대해서 성도의 표정이 기억이 납니다. 영원히 예배하면서 살 거라고 말씀을 드렸더니 좀 묘한 표정을 짓더라고요. 그러면서 영원히 예배만 하고 산다라는 말이야?" 라는 식으로 대답을 하시면서 뭔가 좀 아쉬운 표정과 작은 목소리로 또 이렇게 말씀하시더라고요. 예배만 하면 너무 지겹지 않을까?"라는 식으로 이렇게 속으로 하는 말이 약간 이렇게 좀 목소리를 들어본 적이 있습니다. 여러분들은 어떠십니까? 영원히 하나님께 예배한다라고 하면 어떤 생각이 드세요? 영원히 하나님께 예배하면서 산다라고 하면 여러분들은 어떤 생각이 드십니까? 예. 우리가 천국에 가면 영원히 하나님께 예배를 하게 됩니다. 바로 오늘 본문이 그것을 보여주고 있습니다. 그럴 때 가끔 이런 드라마를 여러분들이 혹시 보신 적 있으십니까? 드라마를 보다 보면 이런 드라마가 있는 것 같아요. 드라마를 보다 보면 첫 회에서 마지막 회를 보여주는 장면이 있습니다. 제가 참 좋아했던 드라마가 하나 있는데요. 제 인생 드라마 중에 하나인데요. 제목은 다모였습니다. 벌써 한 20년 전에 방영한 드라마였던 걸로 기억을 하는데요. 이 스토리는 뭐 제가 다 얘기할 필요는 없고요. 이 드라마가 어떻게 시작을 하냐면요. 첫 회에서 주인공이 역적으로 몰려 관군으로부터 도망치는 장면으로 시작을 합니다. 사실 이 주인공이 역적이 되어 관군으로부터 도망치는 이 장면은 사실은 마지막 회예요. 그 마지막 회에 있을 일을 이미 첫 회에서 보여주고 있습니다. 이 말은 뭐냐면, 그렇다면 1 회부터는 어떤 내용을 우리에게 보여주냐면 1 회부터 마지막 회까지는 이 주인공이 왜 관군으로부터 쫓기고 있는지를 보여주는 것이겠죠. 이런 것 같이 요한계시록은 우리에게 영원한 천국에서 우리가 어떤 삶을 살아가야 할지를 보여주고 있다면 이건 뭐죠? 마지막 회라고 생각해 볼 수 있겠죠. 드라마에서 마지막 회라고 생각해 볼 수 있고, 그리고 우리는 이 마지막 회에 어떻게 이르게 되었는가에 대해서 관심을 갖게 됩니다. 그럴 때 성경은 이 마지막 해에 어떻게 이렇게 이르게 되었는지를 우리에게 보여주는 것이 성경의 이야기다라고 말씀을 드릴 수 있을 것 같아요. 자, 모든 성도들이 어린 양을 예배하고 있는 장면을 우리가 보고 있다면 가장 먼저 하나님이 해야 하는 일이 뭘까요? 인간을 창조하셔야겠지요. 그래서 우리는 창세기를 통해서 무엇을 하죠? 인간을 창조합니다.
그리고 마지막 회를 통해서 인간들이 하나님께 예배하고 있는 장면을 보고 있다면 우리는 하나님이 인간을 창조한 목적을 볼 수 있습니다. 그것은 하나님을 예배하기 위해서 인간을 창조했다라고 우리는 생각할 수 있겠죠. 자, 이 내용을 담고 있는 것이 저는 웨스트민스터 소요리 문답 1번이 아닌가 싶습니다. 사람이 제일 되는 목적은 무엇입니까? 라고 하는 이 질문에는 이미 하나님이 인간을 창조한 목적이 무엇입니까? 라고 물어보는 질문이라고 생각해 볼 수 있을 것입니다. 자, 그럴 때 답은 뭐죠? 여러분들이 굉장히 잘 아는 것처럼 답은 하나님께 영광을 돌리고 그를 영원히 즐거워하는 것. 그에게 영광을 돌린다라는 말을 다른 말로 한다면 예배를 한다는 것이고, 인간은 하나님께 예배할 때 가장 즐거울 것이고 이 일을 인간은 영원히 할 것이다라는 답이라는 것을 볼 수 있어요. 그래서 우리는 인간을 창조한 목적을 보게 됩니다. 하나님이 인간을 창조한 목적은 하나님을 예배하기 위해서 창조했다는 거죠. 근데 우리가 요한계시록을 보면, 다시 말씀드리면 마지막 회 보면 어린 양이 등장하고 있는 것을 보게 되죠. 이 요한계시록의 특징은 어린 양이 예배를 받고 있다는 거죠. 네, 이렇게 어린 양이 등장하고 있는 것을 우리는 생각해야 됩니다. 왜 어린 양이 등장하고 있을까요? 그럴 때 인간은 창조의 목적을 깨뜨렸기 때문입니다. 창세기 3장을 통해서 인간은 하나님을 예배하기보다는 사탄을 예배하게 되고 인간은 자신을 숭배하며 하나님을 거부하면서 가게 됩니다. 그러나 우리는 이미 요한계시를 통해서 어린 양이 등장하는 것을 보면 예수님이 이 땅에 오실 것을 이미 알 수 있습니다. 그리고 우리는 이 예수님을 통해서 하나님이 인간을 창조한 목적을 회복할 것을 알 수 있게 됩니다. 그래서 우리는 구약을 통해서 어린 양을 계시하고 있다는 걸 보게 되죠. 예표로 우리에게 보여주고 있다는 것을 보게 됩니다. 그래서 예수님에 관해서 선지자들을 통해서 여러 모양과 여러 부분으로 우리에게 계시하고 있다는 것을 보게 되고, 마침내 때가 참에 예수님이 이 땅에 오시고 우리의 죄를 위해서 죽고 부활하심을 통해서 성령 하나님을 보내주시사 타락한 인간에게 새로운 영, 믿음을 허락하시고 거듭나게 하시며 중생하는 은혜를 베풀어 주게 됩니다. 이렇게 거듭나게 됨으로써 다시 한번 하나님이 인간을 창조한 목적을 회복하게 되고 있다는 것을 보게 되죠. 바로 이 일을 인해서 새롭게 중생한 성도는 하나님이 누구이신지를 알게 되고 하나님이 이 세상을 창조한 목적을 바르게 깨닫게 됩니다. 그리고 창조한 목적뿐만 아니라 하나님이 인간을 구원한 목적까지도 깨닫게 되죠. 하나님이 인간을 구원한 목적은 뭐죠? 예배하게 하기 위해서 하나님은 인간을 구원하고 있다라는 것을 우리는 생각하게 됩니다. 그래서 이렇게 구원을 받은 성도는 예수 그리스도를 말미암아 다시 한번 소요리문답에서 우리가 생각한 것처럼 그 진정한 하나님이 인간을 창조한 목적과 예수 그리스도를 말미암아 다시 한번 창조의 질서를 회복하고 있으며 그 답의 의미를 깨닫게 됩니다. 하나님께 영광을 돌리고 그를 영원히 즐거워한다라고 하는 이 답을 우리는 기억하게 되고 어린 양 되시는 예수 그리스도를 예배하는 삶을 살아가게 됩니다. 바로 그 은혜를 받은 자들이 하는 행동이 있다면 주일에 같은 은혜를 받은 성도들과 함께 예배를 하게 됩니다. 구원으로 인해서 우리에게 베풀어 주신 그 은혜로 하나님을 송축하게 됩니다. 요한계시록의 언어를 빌자면 어린 양 되시는 예수 그리스도에게 예배하게 된다라는 것이죠. 근데 우리가 여기서 놀라운 일은 뭐냐면 미래에 우리가 그죠? 미래에 영원히 할 예배를 미리 하고 있다라는 거예요. 그러니까 우리가 그러니까 천국에 들어가서 우리는 영원히 예배할 건데 그 천국에 들어가서 영원히 할 예배를 이미 우리는 하고 있다는 거예요.
주일 예배를 통해서. 예. 놀랍지 않습니까? 예. 그리고 우리는 주일 예배하는 그 예배를 통해서 세상이 줄 수 없는 참된 즐거움과 기쁨을 우리는 주일 예배를 통해서 맛보게 됩니다. 그래서 우리는 주일 예배를 사모하게 되고 기대하는 마음으로 함께 모여 은혜를 받은 자들과 함께 모여 예배하게 됩니다. 제가 한 질문에 대해서 여러분들은 어떻게 대답하시겠습니까? 또는 여러분들이 영원히 하나님께 예배를 한다라고 하면 지겹다라는 생각이 듭니까? 그렇다면 우리가 받은 구원에 대해서 망각하고 있지 않는가 생각해 봤으면 좋겠습니다. 하나님이 우리를 창조한 이유를 잊고 살아가고 있지 않는가 생각해 봤으면 좋겠습니다. 하나님이 우리를 창조한 목적도 예배하기 위해서 창조를 했고 우리를 구원한 목적도 예배하기 위해서 우리를 구원하셨다면 우리는 정말 하나님께 예배하는 것이 가장 즐거워야 할 것이고 주일날 함께 모여 예배하는 것을 가장 즐겁게 여겨야 할 것입니다. 그렇다면 우리는 영원히 하나님께 예배한다면 이것보다 우리를 더 흥분하게 하고 더 익사이팅하게 하는 내용도 없을 거라 생각을 합니다. 다시 한번 우리는 영원히 하나님을 예배하게 될 것이라는 것을 생각하시면서 우리가 주일 예배를 드렸으면 합니다. 기도합니다. 참으로 고마우신 하나님 감사합니다. 이 예배라는 주제를 가지고 저희들이 세미나를 하고 있는데 이 세미나를 통해서 다시 한번 우리가 왜 예배를 해야 되는지에 대한 목적을 다시 한번 생각하고 고민하며 예배하는 것이 얼마나 즐거운 일인지를 다시 한번 저희들이 깨달을 수 있는 귀한 시간이 되게 하여 주시옵소서. 감사하고 살아계신 예수 그리스도 이름으로 기도합나이다. 아멘.